గైస్, మనకి అసలు తుమ్ములు ఎలా వస్తాయని ఎప్పుడైనా ఆలోచించారా? డస్ట్ పార్టికల్స్ మన నోసులోకి వెళ్ళినప్పుడు ఆ పార్టికల్స్ నోసులో సిలియా అనే ప్రాంతంలో ఇరిటేషన్ చేస్తాయి. అయితే సిలియా ట్రైజెమినల్ నర్వ్ ద్వారా మన బ్రెయిన్ కి సిగ్నల్ పంపిస్తుంది. అయితే బ్రెయిన్ మీ లంగ్స్ కి ఎయిర్ అబ్జర్వ్ చేయమని ఇన్స్ట్రక్షన్స్ ఇస్తుంది. ఈ విధంగా ఫిల్ చేసిన ఎయిర్ 150/h వేగంతో బయటకు వస్తాయి. ఈ సమయంలో డస్ట్ తో పాటు సలైవా 27 అడుగుల దూరం వరకు చేరగల చిన్న బిందువుల రూపంలో బయటకు వస్తాయి. మరిన్ని ఇంట్రెస్టింగ్ టాపిక్స్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి.